잘 찾아왔습니다. 이거 맞는 것 같네요. 시청자님 안녕하세요. 반갑습니다. 마크다. 화이팅! 예, 다름이 아니고 오늘은 지리산 조망이 내려다 보이는 산청에 주택 하나 소개해 드리려고 부지런하게 이렇게 또 달려왔습니다. 바로 화면 뒤에 보이는 집입니다. 이 집이 해발 한 400고지에 위치한 주택이거든요. 이 마을 이 집 위로 집은 더 이상 없고요. 이 집이 제일 상단에 위치한 그런 주택입니다. 주택이고 조망 하나는 얘가 밑으로 내려다보는 조망이라 가지고 경치가 좋습니다. 예, 집을 한번 둘러보도록 하겠습니다. 해발 한 400고지에 위치한 주택이 되니까 조망도 좋고 경치가 정말 너무 좋네요. 예, 집 앞에 나무 테라스 앞에서 이렇게 지금 바라보는 경치가 이렇게 뻥 뚫려가 있습니다. 저쪽 이제 왼쪽 편에 지리산 자락이 지금 보이거든요. 저쪽으로 지리산입니다. 지리산. 이제 주택 앞으로 이렇게 이제 내려다 보는 경치고. 예, 주택 앞으로 이렇게 이제 나무 테라스가 이렇게 이제 설치가 되어 있고, 이제 거실 앞쪽으로 이렇게 이제 유리창 사실 창문이 이렇게 이제 큰 창문이 달려가 있습니다. 예, 그러고 집 마당 앞으로 이렇게 이제 세면 포장하고 돌을 갖다가 이제 심어 놔 가지고 마당은 깨끗하게 이렇게 이제 되어 있습니다. 예, 물은 여기 식수가 산에서 내려오는 계곡물을 지금 바다가 쓰는데도 한겨울인데도 물이 이만큼 양이 풍부하게 이렇게 지금 쏟아져 나옵니다. 물 진짜 잘 나온다. 예, 바로 옆으로 여기가 이제 계곡이거든요. 계곡인데 지금은 이렇게 지금 물이 아주 조금씩 흐르는데, 이게 이제 겨울이 지나고 나면은 이쪽으로 물이 많이 흘러내린다고 지금 하시거든요. 예, 이 위쪽으로 계곡입니다. 계곡. 계곡물을 이거 접하고 있고, 여름에 물놀이 하기는 좋겠다. 겨울에 저 정도 물수량이면 물 정말 많이 나오는 겁니다. 예, 여기 주인장께서 또 마당에 요렇게 간이 수영장을 요래 지금 만들어 놨습니다. 이 수영장 물놀이 하기는 가족끼리 물놀이 하기에는 딱 좋네요. 예, 저렇게 이제 파이프 만들어 가지고 물이 나오도록 그렇게 이제 파이프 이제 설치도 해놔 놓고, 집 주변으로 이제 바위 석축으로 경계석을 다 이제 쌓아 놨습니다. 조경으로 이제 소나무도 이제 심어 놔 놓고 그렇게 지금 되어 있거든요. 집 옆으로 이제 한 바퀴 돌아보도록 하겠습니다. 예, 앞마당 쪽으로 이렇게 이제 보시면은 전부 이제 소나무 조경해 가지고 이렇게 지금 다 심어 놔 놓고 그렇습니다. 예, 밖에는 지금 붉은 황토 벽돌로 그렇게 이제 마감 처리가 되어 있고, 뒤쪽으로는 이제 세면으로 그렇게 이제 마감 처리를 해 놨습니다. 예, 지금 여기가 집 뒤쪽이거든요. 집 뒤쪽에 보시면은 전부 이 황토 벽돌로 그렇게 이제 시공을 다 해 놓은 집입니다.
예, 지금 앞에 보이는데 여기가 저 거실입니다. 거실이 지금 꽤 넓네요. 거실도 넓고 지금 보시면은 거실에서 이제 이렇게 그 바깥으로 보는 풍경이 큰 창문으로 이렇게 이제 그 바깥으로 그 조망을 볼 수 있는 그런 저 구조로 되어 있습니다. 아, 여기서 봐도 참 앉아가 봐도 참 경치 정말 저 좋네요. 예, 이래 돼 있고 지금 여기가 방이 총 두 칸입니다. 여기가 이제 저 작은 방입니다. 예, 작은 방 구조는 그 요렇게 이제 저 되어 있습니다. 예, 거실 안쪽에 이렇게 저 보시면은 그 황토로 그 벽돌로 만든 저 벽난로가 이렇게 이제 크게 이제 설치가 되어 있습니다. 아, 벽난로 진짜 크다. 제가 여태까지 저 시골 다니면서 그 벽난로 이것저것 몇 군데 봤는데 그 가장 저 벽난로 잘 만들어 놓은 것 같네. 예, 그러고 여기 이제 거실 옆으로 그 화장실 그렇게 이제 설치가 되어 있습니다. 화장실도 깨끗하다. 예, 여기 저 들어가시면은 또 방이 하나 더 있습니다. 예, 여기가 저 큰 방입니다. 근데 큰 방인데 이 방 같은 경우에는 그 온돌, 구들 난방으로 그렇게 저 사용을 하는 저 집이거든요. 근데 이 전체적으로는 기름 난방인데 이 안방 여기는 저 온돌 그 장작돼 가지고 그렇게 이제 난방을 합니다. 딱 그 기름 보일러도 떼고 그 구들 난방도 하고 괜찮지요. 그런 거 같은 경우에는. 예. 그 안방 이제 앞으로 이제 그 밖에 이제 경치를 볼 수 있는 큰 창문 요렇게 이제 또 그 설치가 돼가 있고 그렇습니다. 예, 거실 지금 그 내부 천장에 이거 보시면은 그 전부 나무 목조로 그렇게 이제 설치가 다 돼가 있네요. 큰 등도 이렇게 이제 다 달아가 놓여져 있고 거실 옆으로 이렇게 이제 주방이 설치가 돼가 있습니다. 예, 거실에서 이제 저 요 옆으로 이래 나오면은 여 다용도실이 하나 있습니다. 다용도실인데 여기 뭐 저 그 조건에 맞게 뭐 이것저것 저 활용을 하시면은 그 될 것 같은데 여기는 이제 보니까 그 다용도실에다가 그 세탁기, 그 김치 냉장고, 그러고 이제 간이 또 가스레인지 요렇게 또 갖다 놔놓고 요래 쓰시네요. 예, 다용도실에도 그 호수가 이제 물 그 수도 그 두 개가 지금 나와가 있습니다. 수도 꼭지가 두 개가 나와 있고 배수구도 이제 그 빠지도록 배수구 이제 대가 있고 또 여기 이제 바깥에도 이렇게 저 화장실이 하나 설치가 더 돼가 있습니다. 그러니까 바깥에 화장실 한 개, 집 내부 안에 화장실 한 개, 그러니까 화장실은 총 두 개입니다. 예, 전체적인 난방은 여기 이제 기름 보일러. 근데 이제 안방은 그 구들 난방 그 장작돼 가지고 그렇게 이제 사용을 하고 계시네요. 예, 집 밖으로 옆으로 이렇게 나오시면은 그 문이 하나 또 저 구들 난방하는 그 아궁이 있는데 이렇게 이제 들어갑니다. 예, 쪼매나 여기 또 창고 같이 그 이것저것 뭐 물건 또 재놔 놓고 그 다용도실이 하나 더 있습니다. 예, 여기 이제 보시면은 이 아궁이가 아까 저 안방이 있잖아요. 안방 그 난방하는 여기가 이제 구들 난방하는 데입니다. 장작되는데 여기서 이제 저 장작을 떼 가지고 안방 구들 그 난방을 사용하고 그렇게 이제 쓰네요. 아, 여기도 저 수도꼭지가 또 하나 달려가 있네.
집 이래 한 바퀴 둘러보니까 어떠십니까? 예, 저 건물이 이 집은 36평이고 그 다음에 대지가 저 280평입니다. 아까도 저 보셨지만은 그 겨울인데도 그 계곡에서 쏟아지는 물이 저마이 저 많이 나옵니다. 콸콸 쏟아질 정도로 그 물수량이 그런 대로 뭐 괜찮습니다. 겨울 치고는. 여기가 그 옛날에는 물안실 마을로 그렇게 저 불렸다고 하네요. 그 왜 물안실이냐 하면 물이 그 정도로 물수량이 그 사시사철 물이 많이 쏟아진다 그래가지고 동네 이름이 물안실로 그렇게 이제 불렸다고 합니다. 여기 지금 제가 저 바깥에 테라스에 나와갖고 이렇게 이제 저 지리산 자락 그 쳐다보며 지금 이래 방송을 하고 있는데 진짜 거리낌 없이 주변 경치가 조만 굿입니다. 예. 그 방 두 칸 중에서도 그 제일 큰 방은 이제 저 구들 난방 그 장작 빼가지고 그렇게 이제 사용을 하시고 나머지기는 저 기름 보일러 난방을 하시고 그 거실 안쪽에 거실에는 벽난로 대형 벽난로가 그 설치가 돼가 있고 그렇습니다. 예, 제일 중요한 거는 또 가격이잖아요. 가격이 저 2억 6천만 원입니다. 예, 그 우리 구독자님들 그 이 집에 대해서 관심 있는 분은 저 영상 하단에 상세 보기란에 그 주인장님 연락처를 남기도록 하겠습니다. 그 제가 봤을 때는 일단 뭐 주변 그 환경이나 이런 거는 오염원이 전혀 없고요. 그러고 이 집 바로 너머로 집이 없습니다. 이 집이 제일 끝이고 제일 상단에 그 해발 한 400고지에 위치한 집이거든요. 그러니까 뭐 그 주변 마을 사람들 때문에 뭐 스트레스 받거나 이런 전혀 없는 그런 저 위치에 그 환경에 그 있는 집입니다. 예, 우리 저 구독자님들 오늘도 좋은 하루 되시고 건강하십시오. 화이팅!